안녕하십니까? 옥수수입니다. 네, 반갑습니다. 근데, 네, 오늘은 영상이 이것밖에 안 올라가요. 왜냐면은 이제 편집자가 일을 안 했어요. 네. 아니, 정확하게는 이제 학원 간다고, 네, 바쁘대요. 어쩔 수 없죠. 우리는 학생이니까, 예. 학생이라는 본분을 망각해서는 안 됩니다. 네. 네, 뭐, 그렇대요. 그래가지고, 저도 지금 숙제해야 되고 하는데, 졸리니까, 졸리니까, 레시피, 레시피 하나 마시겠습니다. 네. 네. 네, 내일은 아마 편집본이 2개 올라갈 예정이에요. 네, 여기까지입니다. 감사합니다.